الحمد لله والصلاة والسلام على رسول الله وبعد. އަޅުގަނޑުމެން ދުނިޔޭގަ މި ޙަޔާތް ވޭތުކުރަމުން ދާއިރުގަ ވަރަށް ގިނަ ކަންތައް ކުރަމުން މި ދަނީ. ދިރިއުޅުމަށްޓަކާ މަސައްކަތް ކުރުމަށް، އަދި މީހުންނާ އެކި އެކި ގޮތްގޮތަށް ގުޅުން ބޭއްވުމަށް، އަދި އެކި އެކި ކަންކަމުގަ މީހުންނާ މުޢާމަލާތް ކުރުމަށް، އަދި އަމިއްލަ ވިޔަފާރިތަކާ ނުވަތަ އަމިއްލަ ވަޒީފާއަށް ކަންކަން އަދާ ކުރަމުން މިދަނީ. ވަރަށް ބިޒީ ކޮށް މި އުޅެވެނީ ހަގީގަތުގަ. އެހެނަސް ހަނދާން ކޮށްލަން ޖެހޭ ނުކުތާއަކީ އަޅުގަނޑުމެން ކިތަންމެ ބިޒީކޮށް އުޅުނަސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަގުގަ އަޅުގަނޑުމެންގެ ނަފްސުތައް ސާބިތުކަމާއެކީގަ ދެމެހެއްޓުން. ކިތަންމެ ކުރާ ހިތްވާ ކަމެއް އަޅުގަނޑުމެން ދުނިޔަވީ ޙަޔާތުން ދިމާވެ އެކަމަކީ، އެކަމެއްގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ދީނުގަ ޙަރާމް ކުރައްވާފަ، މަނާ ކުރައްވާފަ ކަންކަމުގަ ވާނަމަ، އޭގެން އަޅުގަނޑު ނަފްސުތައް ދުރުކުރަން ޖެހޭ، ނަފްސުތައް މަނާވެގަންނަން ޖެހޭ. އެހެނީ، އެގޮތަށް ކެތްތެރިކަމާ ނުވަތަ ހިތްވަރާ އެކީގަ ދުނިޔޭގެ ޙަޔާތް އަޅުގަނޑުމެން ވޭތު ކުރުމަކީ އެއީ، އަޅުގަނޑުމެން ކުރާ ވަރަށް ބޮޑު ޖިހާދެއް ކަމުގަ ﷲ ގެ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަޅުގަނޑުމެންނަށް ބަޔާން ކޮށްދެއްވާފައިވޭ. ﷲ ގެ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘްފުޅެއްގަ ފަޟަލާ ބުން ޢުބައިދު ރަޟިޔަﷲ ޢަންހު ރިވާ ކުރައްވާ ވިދާޅުވަނީ، ﷲ ގެ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވިއޭ، المجاهد من جاهد نفسه في طاعة الله. ﷲ ގެ މަގުގަ ޖިހާދު ކުރާ މީހާޔަކީ އެއީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަގުގަ ﷲ އަށް ކިޔަމަން ގަތުމުގަ އޭނާގެ ނަފްސާ މުޖާހަދާ ކުރާ މީހާ. މާނަޔަކީ، ނަފްސު ހިފެހެއްޓުމަށްޓަކާ، ނަފްސު ސާބިތު ކުރުމަށްޓަކާ ހިތްވަރާ އެކީގަ، ހިތްވަރުކޮށް މުޖާހަދާކޮށް ދުނިޔޭގެ ޙަޔާތް ވޭތުކޮށް އެގޮތަށް ކުރިއަށް ދާ މީހާޔަކީ އެއީ، ﷲ ގެ މަގުގަ ޖިހާދު ކުރާ މީހެއްގެ ދަރުމަޔާ ސަވާބު އެމީހަކަށް ލިބިގެން ދާނެ މީހެއް. އެހެންވެގެން ޢިލްމުވެރިން ވިދާޅުވަނީ، ހަނގުރާމަ އަށް ދިޔުމުގެ ކުރީގަ އެމީހެއްގެ ނަފްސާ ކުރާ ޖިހާދު އިސްކޮށް، ނަފްސު އިޞްލާޙުކޮށް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަގުގަ ނަފްސު ސާބިތު ކުރުމަކީ އެއީ އައުލާވެގެންވާ ގޮތޭ. އެއަށް ފަހުގައޭ ހަނގުރާމައެއް ނުވަތަ ﷲ މަގުގަ ހަނގުރާމަ ކުރުމަށް ދާންވާނެ. ކޮންމެއަކަސް ދުނިޔަވީ ޙަޔާތުގަ ދިމާވާ ކަންކަމުގަ ކެތްތެރިކަމާއެކީގަ މި ޙަޔާތް ވޭތުކޮށް ﷲ މަގުގަ ސާބިތުވެ، އެގޮތުގަ އަޅުމެންގެ ޙަޔާތް ވޭތު ކުރުމަކީ އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުމެންގެ ޙަޔާތަށް ކާމިޔާބު ދެއްވާނެ ކަމެއް. ދުނިޔޭގަ ވެސް ބާއްޖަވެރިކަން އަދި އުޚްރަވީ ޙަޔާތުގަ ވެސް ބާއްޖަވެރިކަން ދެއްވާނެ ކަމެއް. އެކަމަށް އިޝާރާތް ކުރައްވާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގެ މޫރިތި އާޔަތެއްގަ ވަޙީ ކުރައްވަނީ، قد أفلح من زكاها. ހަމަ ކަށަވަރުން ކާމިޔާބު ވެއްޖެ، ނަފްސު ތަޒްކިޔާކޮށް، ﷲ ގެ މަގުގަ ހިފެހެއްޓި މީހާ ކާމިޔާބު ވެއްޖެ. މާނަޔަކީ ދުނިޔޭގަ ވެސް އޭނަޔަށް ކާމިޔާބު ލިބިގެން ދާނެ، އަދި އުޚްރަވީ ޙަޔާތުގަ ވެސް އޭނަޔަކީ ބާއްޖަވެރި މީހެއް ކަމުގަ ވެގެން ދާނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އެންމެންނަށް ވެސް ދުނިޔޭގެ ޙަޔާތް ހެޔޮގޮތުގަ ވޭތު ކުރުމުގެ ހެޔޮ ތައުފީޤު މިންވަރު ކުރައްވާށި. އާމީން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.